హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం బోట్ నెక్ ఎలా కటింగ్ అండ్ స్టిచ్చింగ్ చేసుకోవాలో నేను ఈజీగా చెప్తానండి. బ్యాక్ సైడ్ పాట్ నెక్, ఫ్రంట్ సైడ్ కొద్దిగా మనం శారీలో వచ్చిన బార్డర్తో నేను డిజైన్ ఎలా చేసుకోవాలో నీట్గా ఎక్స్ప్లెయిన్ చేస్తాను. చూడండి, నేను లైనింగ్ పార్ట్ ముందుగా కట్ చేసుకోవాలి. మనం ఎప్పుడైనా కూడా నేను ఆది బ్లౌజ్తోని మనం ఎలా మార్క్ పెట్టుకొని కట్ చేసుకోవాలో చూపిస్తున్నాను. నేను హాఫ్ ఇంచు కింద మనము ఖర్చు కోసం ఒక హాఫ్ ఇంచు మార్క్ చేశాను. తర్వాత చూడండి, షోల్డర్ దగ్గర నుంచి మనం నడుము కింద మనం ప్లేట్లు పెడతాం కదా, అక్కడికి ఫోల్డ్ చేసుకొని మార్క్ అనేది చేసుకోవాలి. అంటే మన బ్లౌజ్ హైట్ ఎంత ఉందో, తర్వాత బ్లౌజును నీట్గా మనము ఫోల్డ్ చేసుకొని మనం హామ్ హోల్ దగ్గర మార్క్ అనేది పెట్టేసుకోవాలి ముందుగా. తర్వాత నేను అది కరెక్ట్ ఉంది, కానీ నేను దానికంటూ ఒక 1.5 ఇంచు నేను ఎక్కువ పెట్టుకున్నానండి. ఒకవేళ మనకు అవసరం లేదనుకుంటే కట్ చేసుకోవచ్చు తర్వాత, కానీ ముందు మనం ఎక్కువ పెట్టుకున్నాం అనుకోండి, మనం కుట్టేటప్పుడు అటు ఇటు అయినా కూడా సెట్ అయిపోతుంది. తర్వాత నేను షోల్డర్ కూడా నేను బ్లౌజ్తోనే పెట్టేస్తున్నాను. అంటే టోటల్ నేను బ్లౌజ్తో ఎలా మెజర్ తీసుకోవాలో నేను చూపిస్తున్నాను. చూడండి, నేను ఒక 1 ఇంచ్ ఎక్స్ట్రా పెట్టాను. మన షోల్డర్ మన బ్లౌజ్కి ఎంతైతే ఉంటుందో 1 ఇంచ్ అనేది నేను ఎక్స్ట్రా మార్క్ చేశాను. తర్వాత మనం ఒక 1 ఇంచ్కి మార్క్ పెట్టేసుకొని హామ్ హోల్ దగ్గర షేప్ అనేది డ్రా చేసుకోవాలి. ఇప్పుడు మనం నెక్ అనేది నేను నెక్ కట్ చేసుకోలేదు, ఓన్లీ చుట్టూ మన హామ్ హోల్ మనం హైట్ ఎంత ఉంది మార్క్ పెట్టేసుకున్నామో అది మాత్రమే కట్ చేసుకున్నానండి. తర్వాత ఇప్పుడు నేను నెక్ మార్క్ కూడా నేను బ్లౌజ్తో ఎలా తీసుకోవాలో కూడా చూపిస్తున్నాను. అంటే మనకు బోట్ నెక్ కాకుండా మరీ డీప్ నెక్ కాకుండా మిడిల్లో ఉంటుంది. అంటే నేను టేప్తో కూడా చూపిస్తున్నాను. మెజర్ 3 ఇంచెస్ ఉందండి విడ్త్ అనేది. 1 ఇంచ్ చూడండి, కరెక్ట్ 1 ఇంచ్కు మనం మార్క్ పెట్టుకొని షేప్ రౌండ్ షేప్ ఎలా అయితే డ్రా చేస్తామో సేమ్ అలానే వచ్చింది మనం బ్లౌజ్తో తీసుకుంటే కూడా. చూడండి, హార్మ్ హోల్ మనకు 6 ఇంచెస్ ఉంది కదా, అందులో హాఫ్కి ఒక హాఫ్ ఇంచ్ మనం మార్క్ పెట్టేసుకొని మనము ఫ్రంట్ పార్ట్కి లోతు భాగం అనేది మనము షేప్ అనేది డ్రా చేసుకోవాలి. డ్రాప్ చేసుకున్నాక మనము మన నెక్ దగ్గర నుంచి షోల్డర్కి డౌన్ హాఫ్ ఇంచు డౌన్కి మార్క్ పెట్టేసుకొని కట్ చేసుకోవాలి. ఇక్కడ హాఫ్ ఇంచ్ మనం డౌన్ చేసాం కాబట్టి హామ్ హోల్ దగ్గర కూడా ఒక హాఫ్ ఇంచ్ డౌన్ చేయాలి, లేకపోతే మనకు హామ్ హోల్ దగ్గర మనకు పట్టేసినట్టు ఉంటుంది. ఇది ఫ్రంట్ నెక్ కట్ చేస్తున్నాను, లోతు భాగం కూడా కట్ చేసుకోవాలి. తర్వాత ఇప్పుడు బ్యాక్ ఎలా తీసుకోవాలో చూపిస్తున్నాను. బ్యాక్ నెక్ నేను 3 ఇంచెస్కి మార్క్ పెట్టేశానండి. సారీ, నేను ప్రిన్స్ కట్కు ఎలా మార్క్ తీసుకోవాలో చూపిస్తున్నాను. 3 ఇంచెస్ కింద మనం ప్లేట్ దగ్గర పెట్టాము. మెయిన్ మనకు 9 ఇంచెస్కి ఎవరికైనా ఏ సైజ్ వాళ్ళకైనా 9 ఇంచెస్కి షోల్డర్ దగ్గర నుంచి కింద డౌన్కి 9 ఇంచెస్ మార్క్ పెట్టేసుకొని మన ఫ్రిల్స్ మనం కింద పెట్టుకుంటాం కదా, ఆ ఫ్రిల్స్ మనం ఎంత హైటు అంటే ఒక 4 ఇంచెస్కి మార్క్ పెట్టేసుకొని ఇప్పుడు 9 ఇంచెస్ 4 ఇంచెస్ కింద 3 ఇంచెస్కి మనం హామ్ హోల్ మిడిల్ నుంచి మనం షేప్ అనేది డ్రా చేసుకోవాలి. కింద కూడా ఒక హాఫ్ ఇంచు అటు సైడ్ ఇటు సైడ్ హాఫ్ ఇంచు మనం మార్క్ పెట్టేసుకొని మనము కటింగ్ అనేది చేసేసుకోవాలి. చూడండి, నేను చూపిస్తున్నాను, అలా కట్ చేసుకోవాలి. మళ్ళీ ఎక్స్ట్రా పార్ట్ కింద మనం పెట్టాం కదా హాఫ్ ఇంచ్ అది కూడా మనం కట్ చేసుకోవాలి. జాయిన్ చేసుకుంటే అలా ఉంటుంది. తర్వాత ఇప్పుడు నేను బ్యాక్ నెక్ పాట్ నెక్ అన్నా కదా, అది ఎలా కటింగ్ చేసుకోవాలో చూపిస్తున్నాను. విడ్త్ 3.5 ఇంచెస్ తీసుకున్నాను. 2 ఇంచెస్కి అంటే 2 ఇంచెస్కి నేను మార్కు హైట్ పెట్టి ముందుగా నేను రౌండ్ నెక్
రౌండ్గా డ్రా చేస్తున్నాను. ఇప్పుడు మెయిన్ హైట్ తీసుకుంటున్నాను. 10 ఇంచెస్కి నేను తీసుకున్నాను. తీసుకొని అది ఎంత ఉందో చూసి అందులో మిడిల్లో మనం మార్క్ అనేది పెట్టుకోవాలి. చూడండి 8 ఇంచెస్ ఉంది. అందులో 4 ఇంచెస్కి మార్క్ పెట్టుకొని చూడండి 4 ఇంచెస్ మార్క్ పెట్టుకొని మనం పాట్ నెక్ అనేది ఈజీగా డ్రా చేసుకోవచ్చు. ఇలా అయితే ముందుగా పైన మనము 2 ఇంచెస్ మార్క్ పెట్టుకొని ఆ రౌండ్ షేప్ డ్రా చేసుకున్న తర్వాత మనం పాట్ నెక్ కోసము కింద మనము మెయిన్ హైట్ ఎంత ఉందో అది మనం మార్క్ పెట్టేసుకొని అందులో హాఫ్కి మనం మార్క్ పెట్టుకొని కట్ చేసుకోవాలి. చూడండి కరెక్ట్ షేప్లో వస్తుంది. అంటే నేను కొద్దిగా డీప్గా తీసుకున్నాను పాట్ నెక్ అనేది. తర్వాత హ్యాండ్స్ కూడా నేను బ్లౌజ్తోనే మెజర్ చేస్తున్నాను. హ్యాండ్స్ కూడా నేను కింద ఒక 1/2 ఇంచు పైన ఒక 1/2 ఇంచు వదిలేసి నేను మా హ్యాండ్ షేప్ అనేది డ్రా చేసుకున్నాను. కింద మన హ్యాండ్ కింద కూడా నేను బ్లౌజ్తోనే తీసుకున్నాను. తర్వాత నేను డౌన్కి 2.5 ఇంచెస్కి మార్క్ పెట్టుకొని షేప్ అనేది డ్రా చేసుకోవాలి. షేప్ డ్రా చేసుకున్నాము. షేప్ అది రౌండ్గా రావాలంటే ముందుగా మనం 3 ఇంచెస్కి అక్కడ మార్క్ పెట్టేసుకొని మనము షేప్ అనేది డ్రా చేసుకుంటే ఈజీగా వస్తుంది. చూడండి నేను లోతు భాగం కూడా ఒక 1/2 ఇంచు పెట్టేశాను, కానీ కట్ చేయట్లేదు. 8.5 విడ్త్ తీసుకున్నానండి. హైట్ అంటే మన హ్యాండ్స్ విడ్త్ అండి. ఇంకా మన ఛానల్ ఏమైనా కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి ఫ్రెండ్స్. అలాగే నేను మెయిన్ పార్ట్ మనం శారీలో వచ్చిన మెయిన్ పార్ట్ కూడా కట్ చేసి పెట్టేసుకున్నాను. తర్వాత మనం బ్యాక్ సైడు నేను హుక్ లాంటిది ముందే లైనింగ్ అంటే నెక్ కుట్టే ముందుగా నేను జాయిన్ చేసుకొని ఒక స్టిచ్ అనేది నెక్ ఎలా అయితే ఉందో అలా నేను ఒక స్టిచ్ అనేది వేసేసుకొని ఎక్స్ట్రా ఉన్న క్లాత్ అనేది కట్ చేసుకుంటున్నాను. మనం గల్లపట్టి కూడా వేయచ్చండి. నేను రివర్స్ తీసుకుంటున్నాను. నేను పైపింగ్ ఎందుకు యూజ్ చేయట్లేదంటే మనం బ్లాక్ బ్లౌజ్ కాబట్టి మనం దేనికైనా యూజ్ అవుతుందని నేను వేసుకోవట్లేదు. తర్వాత మనం ఎక్స్ట్రా క్లాత్ని కట్ చేసుకున్న తర్వాత చిన్న చిన్న కట్స్ లాగా పెట్టేసుకోవాలి. రివర్స్ తీసినప్పుడు చాలా నీట్గా వస్తుంది. రివర్స్ తీసి ఒక స్టిచ్ అనేది పైనుంచి వేసేసుకోవాలి. తర్వాత చుట్టూ నేను లైనింగ్ కూడా జాయిన్ చేసేసాను. ఇప్పుడు నడుము దగ్గర మనం ఫ్రిల్స్ ఎలా పెట్టుకోవాలో చూపిస్తున్నాను. నేను 4 ఇంచెస్కి మార్క్ పెట్టేశానండి. ఆ 4 ఇంచెస్ అనేది మనకు షోల్డర్ హాఫ్లకు రావాలి కరెక్ట్ అనేది. మనం అది ప్లేట్ పెట్టేటప్పుడు మనకు షోల్డర్కి కరెక్ట్ వచ్చేటట్టు చూసుకోవాలి. ఎవరికైనా కూడా ఇదే సైజ్ అండి, అంటే 4 ఇంచెసే. చూడండి షోల్డర్కి మిడిల్లో వస్తుంది. అట్లా వచ్చినప్పుడే చాలా బ్యాక్ సైడ్ అనేది లేవకుండా చాలా నీట్గా ఉంటుంది. తర్వాత నడుము పట్టి ఒక స్టిచ్ వేసేసుకోవాలి. తర్వాత అది కింది వైపు అనుకొని ఇంకో స్టిచ్ అనేది వేసేసుకోవాలి. తర్వాత నేను ఇంకో ఫోల్డ్ చేసి బ్యాక్ సైడ్ ఎమ్మింగ్ కోసం ఇంకో స్టిచ్ వేసేసాను. బ్యాక్ పార్ట్ ఇప్పుడు నేను బ్యాక్ ఉక్సులు పెడుతున్నా కాబట్టి మనం మిడిల్లో నెక్ అనేది నీట్గా ఫోల్డ్ చేసుకొని మిడిల్లో కట్ చేసుకోవాలి. ముందుగా ఇప్పుడు అది మన ఉక్సు పట్టి కదా, నేను బార్డర్ ఎలా అయితే వచ్చిందో అవి నేను ఒక స్క్వేర్ షేప్లో కట్ చేసి పెట్టుకున్నాను ముందుగా.
ఒక 3 అండి, 3 సరిపోతాయి. ఉక్సు పట్టి దగ్గర మనం ఉక్సు పట్టి జాయిన్ చేయకముందు ఇవి కుట్టేసుకోవాలండి. కొద్దిగా చూడడానికి డిజైన్లా కనబడుతుంది, ఉక్సులు పెట్టామని కూడా తెలియకుండా ఉంటుందండి. చూడండి నేను 4 కుట్టాను, మనకు 3 సరిపోతాయి. అలా ముందుగా మనము ఉక్సు పట్టి వేయకముందు, జాయిన్ చేయకముందు ఇవి పైనుంచి పెట్టుకుంటూ స్టిచ్ వేసుకోవాలండి. చూడండి నాకు 3 సరిపోయినాయి. ఇప్పుడు మనము ఉక్సు పట్టి అనేది మనం జాయిన్ చేసేసుకోవాలి. చూడండి అండ్ దానిపైన ఇప్పుడు మనం ట్రయాంగిల్ షేప్లో ఎలా అయితే మనం అవి కుట్టేసుకున్నామో దానిపైన పెట్టుకుంటూ క్లాత్ని ఒక స్టిచ్ అనేది వేసేసుకోవాలి. తర్వాత బ్యాక్ సైడ్ ఫోల్డ్ చేస్తే మనకు అవి మనం డిజైన్లా పెట్టాం కదా, ఆ క్లాత్ బయటకు వస్తాయి అన్నట్టు. అట్లా ఒక స్టిచ్ వేసేసుకోవాలి. చూడండి వేసిన తర్వాత మనం ముక్సు ఉన్నట్టు కూడా మనకు తెలియదండి, చాలా నీట్గా కనబడుతుంది. ఇప్పుడు మనం కాజా పట్టి మనం ముక్సు పట్ట అనేది పైనుంచి వేసుకుంటాం కదా, ఇప్పుడు కాజా పట్ట అనేది కింది వైపు పెట్టుకొని జాయింట్ చేసేసుకోవాలి. అది పైనుంచి పెట్టుకుంటూ బ్యాక్ సైడ్ ఫోల్డ్ చేస్తారు. ఉక్సు పట్ట అనేది మనము కాజా పట్ట అనేది కిందికి నుంచి జాయింట్ చేసుకొని పైకి ఫోల్డ్ చేసి స్టిచ్ అనేది వేసేస్తాము. ఇప్పుడు చూడండి ఉక్సు ఉన్నట్టు కూడా మనకు తెలియకుండా డిజైన్ పెట్టుకున్నట్టు కనబడుతుంది. ఇప్పుడు బ్యాక్ పార్ట్ కంప్లీట్ అయిపోయింది. ఇప్పుడు మనం ఫ్రంట్ అనేది ముందుగా నెక్ రివర్స్ తీసి నెక్ రివర్స్ తీసుకోలేదు, ఓన్లీ మన లైనింగ్ పార్ట్కు మొత్తం జాయింట్ చేసి పెట్టేసుకున్నాము. తర్వాత మనము ప్రింట్స్ కట్ కదా, అవి ముందుగా నేను జాయింట్ చేసేసుకోవాలి. మనము అది లాగుకుంటూ స్టిచ్ అనేది వేయొద్దండి, ఎందుకంటే సాగినట్టాయి మనకు కరెక్ట్ రాదు. ఎక్కువ క్లాత్ అనేది సాగుతీ కిందికి ఎక్కువ వస్తుంది, షేప్ అవుట్ అయిపోతుంది. అందుకు మనము లాగకుండా మామూలుగానే స్టిచ్ అనేది వేసేది. చూడండి కప్స్ లాగా ఎంత బాగా వచ్చిందో, అలానే నేను 2 సైడ్స్ కూడా కుట్టేసుకున్నాను. ఇప్పుడు కిందికి మన నడుము పట్టు అనేది జాయింట్ చేసేసుకోవాలి. సేమ్ మనం బ్యాక్ ఎలా అయితే ఫోల్డ్ చేసి పెట్టేసుకున్నామో సేమ్ అలానే అండి. ఇప్పుడు ముందడికి నేను చిన్నగా ప్యాచ్ లాగా వేయాలనుకుంటున్నా, మన ఇష్టం అండి, వేసుకోవచ్చు. చిన్న మనం పైపింగ్ లాగా కూడా యూజ్ చేసుకోవచ్చు. నేను మన నెక్ ఎలా అయితే ఉందో నేను ఒక పేపర్ మీద డ్రా చేసుకొని, అంటే క్యాన్ కూడా యూజ్ చేయొచ్చు, కాకపోతే బార్డర్ అనేది స్టిఫ్గా ఉంది కాబట్టి నేను క్యాన్ యూజ్ చేయట్లేదు. మామూలుగా మీకు తెలవడానికి కోసం నేను పేపర్ మీద చూపిస్తున్నాను. నెక్ ఎలా అయితే ఉందో అలా నేను డ్రా చేసుకొని కట్ చేసుకోవాలి ముందుగా. తర్వాత ఒక 1.5 ఇంచుకి మన రౌండ్ ఎలా అయితే ఉందో 1.5 ఇంచు చూసుకుంటూ మనం మార్క్ అనేది చేసుకోవాలి. ఏ షేప్లో అయితే మనం పెట్టాలనుకుంటున్నామో ప్యాచ్ అనేది డిజైన్ చేయాలనుకుంటున్నామో దాన్ని కరెక్ట్ రావడానికి నేను టేప్తో మెజర్ చేసుకుంటూ వచ్చానండి. నేను కిందికి వచ్చేసరికి ఒక 1/2 ఇంచు పెంచానండి, అంటే 1.5 ఇంచు కంటే కొద్దిగా కొద్దిగా పెంచుకుంటూ మార్క్ అనేది పెట్టేసుకున్నాను. కొద్దిగా క్రాస్లో, మన స్ట్రేట్గా కాకుండా కొద్దిగా క్రాస్లో పెట్టేశాను, అంటే కంప్లీట్ నేను వేయట్లేదు, ఆ మిడిల్లో బటన్స్ పెట్టుకుందామని. చూడండి ఆ షేప్లో నేను ప్యాచ్ అనేది వేస్తాను.
మనం ముందుగా పేపర్ మీద కట్ చేసుకొని క్లాత్ కట్ చేసామనుకోండి, అంటే ఈజీగా మనము క్లాత్ అనేది కట్ చేసుకోవచ్చు. చూడండి కట్ చేసి పెట్టేసుకున్నాను. తర్వాత బార్డర్ ఉంది కదా, శారీలో వచ్చిన బార్డర్, దాన్ని ఈ పేపర్ మనం ఏ షేప్లో అయితే డ్రా చేసుకొని కట్ చేసుకున్నామో అదే పేపర్ డైరెక్ట్ దాని పైన పెట్టుకొని కట్ చేసుకోవాలి. చూడండి నేను 2 కట్ చేసి పెట్టాను. లోపల కొద్దిగా స్టిఫ్నెస్ కోసము, అంటే బార్డర్ పిక్కులుతుందని లోపల అనేది నేను ఇంకో లేయర్ని, అంటే 2 లేయర్స్ బ్లాక్ లైనింగ్ తీసుకున్నానండి. పిక్కులకు డైరెక్ట్ మనం బార్డర్ అనేది ఎప్పుడైనా ప్యాచ్ కిందకి తీసుకున్నప్పుడు పిక్కులుతూ ఉంటుంది. అందుకే నేను ఇంకో లైనింగ్ అనేది తీసుకున్నాను. దాని ఒక స్టిచ్ అనేది వేసుకున్నాక మనకు చిన్న చిన్న కట్స్ లాగా పెట్టుకొని రివర్స్ తీసేసుకోవాలి. నేను ఒక 1 సైడ్ మాత్రమే జాయిన్ చేశాను. చూడండి జాయిన్ చేసుకున్న రివర్స్ కూడా తీసేసాను. తీసుకున్నాక ఇప్పుడు మనము నెక్కు కరెక్ట్ పెట్టుకోవాలి. పెట్టుకొని ఒక స్టిచ్ అనేది వేసేసుకోవాలి. అలా పెట్టుకొని ఒక స్టిచ్ అనేది వేసేసుకున్నాను. తర్వాత నేను 3 బటన్స్ అన్నా కదా, చూపిస్తున్నాను మీ ఐడియా కోసం. కిందికైనా పెట్టుకోవచ్చు, మిడిల్లో కూడా పెట్టుకోవచ్చు, మన చాయిస్ అండి. తర్వాత నేను నెక్ దగ్గర గల్లపట్ట అనేది క్రాస్ తీసుకున్నాను. తీసుకొని బ్యాక్ సైడ్ ఫోల్డ్ చేసుకొని ఒక స్టిచ్ అనేది వేసేసుకోవాలి. తర్వాత ఇప్పుడు షోల్డర్, మనం బ్యాక్ ఫ్రంట్ కలిపి షోల్డర్ అనేది జాయిన్ చేసేసుకోవాలి. హ్యాండ్స్ బార్డర్ సైడ్కి వచ్చిందండి, చిన్న బార్డర్ అనేది. నేను దానికి హ్యాండ్స్కి జాయిన్ చేసేసాను. జాయిన్ చేసేసాక ఆ మిడిల్ మనం కట్ అని పెట్టుకున్న మిడిల్ ఈ షోల్డర్ దగ్గర వచ్చేటట్టు చూసుకొని హ్యాండ్ అనేది చూపించిన విధంగా మెజర్ అనేది కరెక్ట్ చూసుకొని హ్యాండ్ అనేది జాయిన్ చేసుకోవాలి. మిడిల్లో చిన్న బుగ్గ టైప్ కప్ హ్యాండ్స్ వచ్చేటట్టు చిన్న ఫ్రిల్స్ 2 పెట్టుకున్నాను, 2 సైడ్స్. తర్వాత ఇప్పుడు ఫిట్టింగ్ ఎలా చేసుకోవాలో కూడా చూపిస్తాను. ఫిట్టింగ్కి ముందుగా మన కాజా పట్టి, మనం బ్లౌజ్ ఆది కోసం తీసుకున్నాం కదా, కాజా పట్టి నుంచి నేను మెజర్ తీసుకుని కూడా బోట్ నెక్కి కాబట్టి, బ్యాక్ నెక్కే కాబట్టి ముందుగా నేను కాజా పట్టి నుంచి ఒక మార్క్ అనేది పెట్టుకుని తర్వాత ఉక్స్ పట్టిని పెట్టేసుకున్నాను. ఫ్రంట్ సైడ్ అంటే ఈక్వల్గా ఫోల్డ్ చేసి ఫ్రంట్ సైడ్ మన ఆది బ్లౌజ్ అలానే ఫోల్డ్ చేసి మనకు మెజర్ అయ్యేలా తీసుకున్న షోల్డర్ దగ్గర పెట్టుకుంటే సరిపోతుంది. కింద నుంచి పైకి స్ట్రైట్గా ఒక లైన్ డ్రా చేసుకోవాలి. అలానే 2 సైడ్స్ అలానే పెట్టేసుకోవాలి. మనకి ఎన్ని కావాలంటే అన్ని స్టిచెస్ వేసుకోవచ్చు. నేను ఒక 3 వేసేసుకున్నాను 2 సైడ్స్. చూడండి మనం ముక్సులు పెట్టాం బ్యాక్ సైడ్ అని కూడా తెలియట్లేదు, చాలా నీట్గా ఉంది. నూకు కాడ బటన్ కూడా జాయిన్ చేసేసాను. ఫ్రంట్ సైడ్ కూడా ఒక 3 బటన్స్ మిడిల్లో జాయిన్ చేసి నేను నెక్ దగ్గర చిన్న పూసలు లాంటి బిట్స్ అనేది నేను కుట్టేసుకున్నానండి. చాలా బాగుంది లుక్ అనేది. నేను వేసుకొని కూడా చూపిస్తానండి. నా ఛానల్ని, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.